దిస్ ఈస్ సాని ఇంజన్ ఫ్రమ్ రూబిక్స్ సాగర్స్. ఫ్రెండ్స్, నేను ఇప్పుడు 4x4లో 4th వీడియో పెట్టబోతున్నా. దీంట్లో ప్యారిటీ ఎర్రర్స్ అన్ని దీంట్లో పెడతాను. ఓకే, మెయిన్గా 2 ప్యారిటీ ఎర్రర్స్ వస్తాయి. ఓకే, దీంట్లో ప్యారిటీ ఎర్రర్స్ చూపిస్తున్నాను. ఇక్కడ చూడండి, ఇక్కడ హారిజాంటల్ లైన్ రాదు. ఇక్కడ యాక్చువల్గా హారిజాంటల్ లైన్ రావాలి మనకి ఈ 3 లేయర్స్ అయిపోయిన తర్వాత. కానీ హారిజాంటల్ లైన్ రాకుండా ఒకటి మాత్రం రివర్స్లో ఉంటుంది, ఇటుపక్కకు ఉంటుంది. ఇప్పుడు ఒకసారి ట్రై చేయండి. మామూలు ఫామ్లోనే హారిజాంటల్ లైన్ ఉందనుకొని మీకు చెప్పిండే ఫామ్లోనే ట్రై చేయండి. వచ్చిందా? రాలేదు కదా. ఇక్కడ కూడా ప్లస్ సింబల్ రావాలి, కానీ ఇక్కడ రివర్స్ ఉంది. ఇప్పుడు మీరు ఏం చేయాలంటే ఈ ప్లస్ సింబల్ ఇక్కడ రివర్స్ ఉంది కదా, దాన్ని మీ ఎదురుగా పెట్టుకొని చేయాలి దీన్ని. ఓకే, ఇక్కడ ప్లస్ సింబల్ రావాలి కదా ఇట్లా, కానీ ఒకటి మాత్రం ఇట్లా కిందికి ఉంటుంది, ఎల్లో ఇటుపక్క ఉంటుంది. ఇది మామూలుగా యాక్చువల్గా ఇవి యూతలు ఉండాలా, ఆరెంజ్ యూతలు ఉండాలి, కానీ ఇది రివర్స్ ఉంది. దాన్ని మీ ఫ్రంట్గా ఇట్లా పెట్టుకొని చేయాలి ఈ ఫామ్లా. మీరు ఏం చేస్తారంటే మీకు కరెక్ట్ ఈ ఫామ్లాని ట్యాగ్ చేస్తాను ఏ టయానికి, లేకుంటే డిస్క్రిప్షన్లో అన్న రాస్తాను. ఇప్పుడు ఏం చేయాలంటే జస్ట్ గమనించండి చాలు. 1 2 బ్యాక్ సైడ్ 2 పైన 2 1 బ్యాక్ సైడ్ 2 వెనక్కి 2 ఓకే. నెక్స్ట్ బ్యాక్ సైడ్ చూడండి. ఇప్పుడు చూడంండి, యాక్చువల్గా ఇప్పుడు ఎర్రర్ క్లియర్ అయిపోయింది. ఇప్పుడు యువతల మనం ప్లస్ సింబల్ కూడా వచ్చేసింది చూడండి. ఇప్పుడు మనం ఏం చేయాలంటే సేమ్ అదే ఫార్ములా, నేను 3x3లో చెప్పాను కదా, సేమ్ ఫార్ములాస్ యూస్ చేయాలి. ప్లస్ సింబల్ ప్లస్ ఒక డాట్ వచ్చింది. ఓకే, ఇప్పుడు ఈ డాట్ ఇటు పక్కకు వెళ్ళింది. ఈ డాట్ని లెఫ్ట్కి పెట్టుకొని చేయాలి. మీకు ఇది అర్థమవుతుంది అనుకుంటా. ఒకవేళ అర్థం కాకుంటే 3x3 ఒకసారి చూడండి, దాంట్లో బాగా అర్థమవుతుంది. నెక్స్ట్ చూడండి, ఇక్కడ డబల్ ఉండేవి, ఇక్కడ ప్లస్ ఉంది, ఇక్కడ ఈక్వల్ అంటే ఇక్కడ గ్రీన్, ఇక్కడ ఎడ్జెస్ట్లో సేమ్ ఉండేటివి పెట్టుకొని బ్యాక్ సైడ్ పెట్టుకొని ఈ ఫార్ములా చేయాలి. 1 2 ఇట్లా 2. మీకు ఈ ఫార్ములా ఆల్రెడీ తెలుసు. ఇక్కడ ఈక్వల్, ఇక్కడ ఈక్వల్, ఇక్కడ ఈక్వల్, ఇక్కడ ఈక్వల్ అయ్యాయి. ఇప్పుడు మీకు తెలుసు ఈ ఫార్ములా ఎట్లా చేయాలో. ఓకే, ఇప్పుడు చూడండి ఒకే సైడ్ ఈక్వల్ వచ్చేసింది. దీన్ని బ్యాక్ సైడ్ పెట్టుకోండి, అడ్జస్ట్ చేయండి ఇక్కడ సేమ్ కలర్కి. నెక్స్ట్ ఇవన్నీ డిఫరెంట్ ఉంటాయి. ఇక్కడ 2 ఈక్వల్ వచ్చేటివి ఉంటాయి, అంటే ఇక్కడ సేమ్ అయింది, ఈ కలర్ అంతా ఫిల్ అయింది. ఫర్ ఎగ్జాంపుల్ ఇది కూడా ఫిల్ అవుతుంది, కానీ 2 మాత్రం ఎక్స్చేంజ్ అయి ఉంటాయి. ఆ ఎర్రర్ ఇప్పుడు నాకు రావడం లేదు, జస్ట్ ఒక ఎర్రర్ చూపిస్తున్నాను ఈ వీడియోలో. ఒకవేళ ఇంకో నెక్స్ట్ ఒకవేళ వీలైతే అది కూడా నెక్స్ట్ పార్ట్ బి కింద 4th వీడియోలో పార్ట్ బి కింద నెక్స్ట్ అప్లోడ్ చేస్తాను. ఒకవేళ మీకు ఏమన్నా ఆ ఎర్రర్ వచ్చింటే దయచేసి కామెంట్లో రాయండి. ఓకే, ఇప్పుడు దీన్ని సాల్వ్ చేసేస్తాను. ఓకే, నెక్స్ట్ ఓకే ఇదే ఫామ్లో మళ్ళీ అప్లై చేస్తాను, సాల్వ్ అయిపోతుంది. చూడండి, రూబిక్స్ క్యూబ్ సాల్వ్ అయింది. ఒకవేళ మీకు ఇంకో ఎర్రర్ వస్తుంది అన్నాను కదా, 2 సాల్వ్ అయి ఉంటాయి, కానీ ఇంకో 2 మిగిలిపోయి ఉంటాయి ఈ ఎడ్జెస్ట్లో, ఇక్కడ 2 ఇక్కడ 2. ఒకవేళ మీకు ఆ ఎర్రర్ వచ్చింటే దయచేసి కామెంట్లో ఒకసారి టైప్ చేయండి. నేను నెక్స్ట్ 7x7 కూడా అప్లోడ్ చేయబోతున్నాను, అది కూడా నేను అప్లోడ్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ. నెక్స్ట్ నేను ఏం చేస్తానంటే 3x3 అసెంబ్లింగ్ చేస్తాను, 5x5 4x4 అసెంబ్లింగ్ అన్నీ చూపిస్తాను మీకు నెక్స్ట్. థ్యాంక్ యూ.